ఫ్రెండ్స్, వెల్కమ్ టు భాగ్యశ్రేణి ఛానల్. ఈరోజు హోమ్ మేడ్ జింజర్ అండ్ హనీ కాఫ్ డ్రాప్స్ ప్రిపేర్ చేయబోతున్నాను. చూపిస్తున్న విధంగా మీరు కూడా ప్రిపేర్ చేస్తారు కదా. అయితే కావాల్సిన ఇంగ్రీడియంట్స్ అండ్ తయారీ విధానం చూసే ముందు ఎవరైనా నా ఛానల్ కనుక ఫస్ట్ టైం కనుక చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఇలాగా కాఫ్ డ్రాప్స్ అనేవి మనం ప్రిపేర్ చేసుకుంటే ఈ టైంలో మనకి చాలా మంచిది. ఓకే, ఇప్పుడైతే ఇంగ్రీడియంట్స్ అన్నీ చూసేయండి. దాల్చిన చెక్క, లవంగా, జింజర్ గ్రేటెడ్ అండ్ బ్రౌన్ షుగర్, తర్వాత హనీ 3 టేబుల్ స్పూన్స్, లెమన్ జ్యూస్ 2 టేబుల్ స్పూన్స్, 1 కప్ వాటర్. చాలా సింపుల్ కదండి, చూశారు కదా ఎంత సింపుల్లో. ఇప్పుడు ఒక బౌల్ తీసుకోండి. మనం ఎందులో అయితే మరిగించుకోవాలనుకుంటామో ఆ బౌల్లో 1 కప్ వాటర్ యాడ్ చేసుకోండి. ఇప్పుడు దాల్చిన చెక్క అండ్ లవంగా అలాగే గ్రేటెడ్ జింజర్ కూడా యాడ్ చేసుకోండి. చాప్ చేసుకున్నటువంటి జింజర్ కూడా యాడ్ చేసుకొని 1 కప్ వాటర్ యాడ్ చేసాం కదా, 1/2 కప్ మిగిలే వరకు కూడా మనం ఈ విధంగా లో ఫ్లేమ్లో పెట్టుకొని మనం మరిగించుకోవాలి. ఇలా లో ఫ్లేమ్లో పెట్టుకొని మరిగించుకుంటే ఆ ఫ్లేవర్స్ అన్నీ మనకి మంచిగా వాటర్లో రిలీజ్ అవుతూ ఉంటాయి. ఓకే, ఈ విధంగా మనం వడకట్టుకోవాలి మరిగించిన వాటర్ని. ఇప్పుడు అదే బౌల్లో మనం వడకట్టుకున్నాం కదా, వాటర్ యాడ్ చేసి దాంట్లో బ్రౌన్ షుగర్, తర్వాత లెమన్ జ్యూస్ అండ్ బ్రౌన్ షుగర్ కాకపోయినా మీరు వైట్ షుగర్ అయినా యాడ్ చేసుకోవచ్చు. నేను బ్రౌన్ షుగర్ ప్రిఫర్ చేస్తున్నాను. ఇలా కంటిన్యూస్గా మనం కలుపుతూ ఉండాలి, ఎందుకంటే మనం షుగర్ సిరప్ లాగా ప్రిపేర్ చేసుకుంటున్నాం కాబట్టి కంటిన్యూస్గా కలుపుతూ ఉండాలి. ఇలా 5 మినిట్స్ వరకు ఈ విధంగానే కలిపిన తర్వాత హనీ వేసుకోవాలి. లాస్ట్లో హనీ వేసుకొని హనీని కూడా మనం చక్కగా ఈ విధంగా కంటిన్యూస్గా కలుపుతూ ఉండాలి. ఈ విధంగా కలుపుతూ ఉంటే మనకి థిక్ టెక్స్చర్ అనేది రావాలి. కంటిన్యూస్గా కలుపుతూ ఉండాలి లో ఫ్లేమ్లో పెట్టుకొని. కొద్దిగా కష్టమనే అనుకోకుండా ఈజీ ప్రాసెస్ కాబట్టి సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. ఈ విధంగా బాయిల్ అవ్వాలి. చూడండి, పైన బబుల్స్ లాగా మనకి థిక్ టెక్స్చర్ అనేది వచ్చే వరకు కంటిన్యూస్గా కలుపుతూ ఉండాలి. చూడండి ఏ విధంగా రొటేట్గా కలుపుతూ ఉన్నాను. ఈ సిరప్ ప్రిపేర్ చేసుకొని మనం చిన్న చిన్న డ్రాప్స్ లాగా వేసుకుంటే పిల్లలకి కావాలంటే స్టిక్స్ కానీ అవి నా దగ్గర లేవు కాబట్టి మీరు ఉంటే ఆ స్టిక్స్ కూడా పెట్టుకొని మంచిగా లాలీపాప్స్ లాగా ఇస్తే చాలా చాలా హెల్తీగా తింటారు. అలాగే థ్రోట్ ఇన్ఫెక్షన్స్ ఉన్నా కూడా చాలా బాగా పనిచేస్తుంది. చూడండి ఎంత థిక్ టెక్స్చర్ వచ్చిందో. ఇప్పుడు ఫ్లేమ్ ఆఫ్ చేయండి. ఫ్లేమ్ ఆఫ్ చేసిన తర్వాత థిక్ టెక్స్చర్ రాగానే మనం కొద్దిసేపు అయితే ఈ విధంగానే మరిగించుకొని పక్కన పెట్టుకోండి. ఈలోపు మనం పచ్చడి పేపర్ అంటారు కదా, మనం డస్ట్ పేపర్ అని కూడా అంటారు, ఆ పేపర్ని తీసుకోండి. మీ ఇంట్లో అవైలబుల్గా ఉంటే అది తీసుకోవచ్చు, లేకపోతే మార్కెట్లో కూడా అవైలబుల్గా ఉంటుంది. ఆ పేపర్ మీద మనం ఈ డ్రాప్స్ అనేది వేసుకోవాలి. చూడండి, కొద్దిసేపు చల్లారనిద్దాం. మరీ థిక్గా కాకుండా మరీ చూడండి నేను చూపిస్తున్న క్వాంటిటీ కొద్ది చల్లారేలోపు మనకి థిక్ టెక్స్చర్ వస్తుంది. థ్రోట్ ఇన్ఫెక్షన్స్ ఉన్నా, కాఫ్ ఉన్నా, స్నీజింగ్స్ ఉన్నా, మనకి థ్రోట్ ఇన్ఫెక్షన్స్ ఏ ఉన్నా కూడా చక్కగా చాక్లెట్ లాగా తింటే మనకి కొంచెం రిలీఫ్గా ఉంటుంది. రన్నింగ్ నోస్ ఉన్నా కూడా మనకి చక్కగా తగ్గుతుంది. చూడండి, ఇప్పుడు థిక్నెస్ వచ్చింది. ఈ విధంగా థిక్గా రాగానే మనం డ్రాప్స్ లాగా వేసుకోవాలి. నేను చూపిస్తున్నాను చూడండి, ఈ విధంగా డ్రాప్స్ లాగా వేసుకొని కంటిన్యూస్గా మనం బాగా కలిపి వేయాలి. చూడండి, థిక్గా రావాలన్నమాట. డ్రాప్ అనేది మనకి థిక్గా వస్తేనే నీట్గా మనకి అంటుకుంటుంది, తొందరగా ఆరిపోతుంది. నేను చూపించిన విధంగా చేసుకోండి మీరు కూడా. ఓకేనా ఫ్రెండ్స్, ఈ విధంగా అన్నీ వేసిన తర్వాత 10 to 15 మినిట్స్ వరకు మనం రెస్ట్ ఇద్దాం. ఓకే, ఈ విధంగా ఒక 10 to 15 మినిట్స్ అయిపోయిన తర్వాత కొంచెం షుగర్ పౌడర్ అనేది దానిపైన అప్లై చేద్దాం. షుగర్ పౌడర్ వేయడం వల్ల మనకి ఈజీగా వచ్చేస్తాయి కాబట్టి నేను షుగర్ పౌడర్ అప్లై చేశాను. చూడండి ఎంత ఈజీగా వచ్చేస్తున్నాయో. మీరు లాలీపాప్స్ లాగా చేసుకోవాలనుకుంటే స్టిక్స్ పెట్టి చేసుకోవచ్చు, పిల్లలు ఇష్టంగా తింటారు. ఓకే ఫ్రెండ్స్, మరి నా వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. మీకోసం స్పెషల్గా చేశాను ఈరోజు. మరి ఈ వీడియో మీకు నచ్చితే మీ ఫ్రెండ్స్కి అలాగే మీ ఫ్యామిలీ మెంబర్స్కి కూడా షేర్ చేయండి.
ఓకే ఫ్రెండ్స్, ఈ విధంగా మొత్తం వేసుకొని మంచిగా డ్రై అయిన తర్వాత ఒక ప్లేట్లోకి అయితే తీసుకుందాం. ఇలాగ ఒక ప్లేట్లోకి తీసుకొని మంచిగా స్టోర్ చేసుకోవచ్చు. మనకి ఈజీగా నెల రోజుల వరకు ఉంటుంది. అంటే పిల్లలు ఇష్టంగా తింటే 1 వీక్లోకి అయిపోతుంది. లేదు రోజుకొకటి అంటే మనకి 1 మంత్ వరకు వస్తాయి. ఇలాగ చాలా వేసుకోవచ్చు. లేకుంటే ఎప్పటికప్పుడు మీరు వీక్లీ అలా వేసుకున్నా సరిపోతుంది. చూడండి ఫ్రెండ్స్, ఎంత ఈజీగా వచ్చేస్తున్నాయో. చాలా చాలా మంచి ఫ్లేవర్ అయితే ఉంది ఫ్రెండ్స్. మనం ఈ విధంగా చేసుకొని మనం స్టోర్ చేసుకుంటే చాలా చాలా సింపుల్ మెథడ్. మరి నచ్చింది కదా ఫ్రెండ్స్? థ్యాంక్ యూ.